กินข้าว 3 ทุ่มกว่า อดใจไม่ได้ แกงหน่อไม้กับเนื้อหวาน เนื้อกวางหวานสวรรค์นะจ๊ะ ทอดใหม่ๆ แซ่บๆ แกงหน่อไม้ ใส่ข้าวโพด ใส่บวบ มีหน่อยจ่งไว้ เข้าตู้เย็นไว้นะคะ แซ่บ พอดี พอดีแซ่บ หวานพอดี นัวพอดี หอม กินข้าวแล้วใหม่ๆ กินกับข้าวเหนียว จ้ำแจ่วเนาะ ผักหลามใหม่ๆ กำลังงาม หวานดี ผักกระดาษ ผักใหม่ บวบกันแกงส่ำแม่น้อยพาเฮ็ด เวลาเฮาใส่ช่องฟรีซแล้ว เฮามาอุ่นมันสิพอดีบ่เละ เว้านั่นเว้านี่ พี่น้องฟังหลายเขาก็เบิดความสิเว้า ใส่ลูกโดด อ่อนสดพี่น้องเบิ่งสองรอบก็เบิดความเว้าเด้ รอบละชั่วโมง รอบสุดท้ายแฮ่งเกือบ 2 ชั่วโมงเนาะ ใส่ลูกโดด กินข้าว คุยกันไป โซ้กันไป ตามภาษา หน่อไม้เคี่ยนเด้นี่ หน่อไม้เคี่ยนที่ว่าเขาเฮ็ดมาให้เฮาซุบ พี่น้อยเอามาแกงก็แซ่บอยู่ มันก็บ่ต่างกันปานใด ต่างกัน แต่ว่าเขาเขียนมาแล้วก็ต่างกันกับหม่องอันเฮาซื้อมาเป็นหน่อ มันมีอยู่ แบบที่ว่าอันเป็นขวด ที่เขาใส่เห็ดใส่ลูกโดดมาหั่นแล้ว แกงบ่แซ่บ ส้ม มันออกส้มพี่น้อง มีนั่นอยู่ในตู้ก็มี บ่แกง บ่แซ่บ เสียรสชาติ คือว่าจะเอาสิ่งนี้บ้างนะ นั่นคือกระป๋องใหม่ๆ มากอะ รสชาติพี่น้อง มันส้ม ให้เบิ่ง ใส่เห็ด ใส่มาครบหมด คู่อย่างคู่แนว สิทิ้งก็เสียดาย สิแกงก็พอกระเทิน มีทั้งหญ้าหนอกหญ้านาง มีหมดซุอย่างซุแนวผสมมาแล้ว จั่งว่าคิดสองจิตสองใจ คันสิแกงกินก็ได้ แต่ว่ามันก็ซ่อยได้อยู่ ยามจำเป็น ยามอยากอีหลี ยามเครื่องเขาบ่มีหั่นนะ บ่ค่อยได้กินย้อนอยู่ ได้เก็บไว้ เทื่อหาได้ขึ้นเหนือ แต่หาได้ขึ้นเหนือก็สิคิดอยากแล้วล่ะบัดนี้เนาะ ก็จะแกงกินกันตาย กันหิว ไม่เห็นไหม แกงอ่อมหน่อไม้ ก็เกิดจากเนื้อ จักหม่องไปนี่ มันจะมีอันขายคือเก่าบ่นะ หม่องพ่อใหญ่สิพาไป ไปคนละฝั่ง นี่มักเฮ็ดเจ๊เด๋ ฝั่งทางนอร์เวย์ ฝั่งทางนอร์เวย์ที่มันติดกับอันเขตของสวีเดน ไปฝั่งนี้ก็นอร์เวย์ ขวางฝั่งนี้ก็รัสเซีย ทางเหนือของสวีเดน เนี่ยมักไปทางพุ้น ปีหน้าปีฮื้อก็สิบ่ได้ไปแล้วล่ะ เที่ยวก็ได้ พ่อใหญ่ขับรถบ่ไหว ปีหน้าปีฮื้อคันไปก็สิแม่น ไปแถวๆ นี่แหละ บ่เกิน 200 โล เฒ่าแล้วเนาะ วิบากลาวขับรถ บ่ทันแล้วค่ะ เฮาเฮ็ดวิดีโอไว้ เฮาก็ได้เบิ่ง บ่แม่นใจว่าเฮาสิได้ไปซุหม่องซุแนว คือเก่า ด้วยสงกรานต์เอย ด้วยความบ่พร้อมเอยเนาะ ด้วยเงินทองเอย มันก็เลยกลับมาเบิ่งวิดีโอเก่าๆ เฮาไปใสกันแหน่ สองเฒ่า วิดีโอแม่น้อยไปเมืองไทย พ่อใหญ่ทันได้เบิ่ง บ่ทันมีเวลานั่งคุยกันเป็นจวดเป็นเหมาะ กินข้าวแล้วก็ พ่อใหญ่ก็แล่นไปนั่งในโต๊ะห้องรับแขกเบิ่งทีวี แม่น้อยก็อัดคลิปแล้วก็แล่นเข้าห้อง อัพคลิป ตัดต่อคลิป ตอบคอมเมนต์ งมๆ เศร้าๆ เฮ็ดนั่นเฮ็ดนี่เนาะ ค่ำแล้วบัด งอกงากกันมาแล้วล่ะ คนแน่ก็สิเบิ่งข่าว แม่ก็สิเบิ่งข่าว ผู้หนึ่งสิเบิ่งข่าวสวีเดน ผู้หนึ่งก็สิเบิ่งข่าวไทย อิ่ม แกงหน่อไม้เกือบเบิดกล่องหนึ่ง เนื้อกวางก็จะใส่ถุงไว้ ตู้เย็น นี่เลยเฮ็ดทำกระจกมา นี่กับแจ่วก็แล้วเนาะ พอดี พอดีกินเนื้อกวางก็ได้ หวานแซ่บ เค็มพอดี สิ 4 ทุ่มละ 3 ทุ่ม 3 ทุ่มหรือ 3 ทุ่ม 40 ยังแดดงาม เอ้า กินไป จากลากันไปจะไปอาบน้ำนอนแล้วเด้อ เพื่อรักจากใจจ้า รักนะ จุ๊บจุ๊บ